หลังจากเมื่อวานเป็นวันหยุดพักผ่อนเนาะพี่น้องจ๋า มื้อนี้ครัวมะปรางก็เปิดตามเดิมจ้า ต่างคนก็ต่างทำหน้าที่ของตัวเองนะเจ้าค่ะ แม่ใหญ่ดอกไม้มาแต่เช้าก็หดดอกไม้ให้สาวมะปรางดีๆ จ้า ก่อนวันหยุดจังได๋จังลืมหดดอกไม้ พี่น้องจ๋า มื้อนี้สาวมะปรางจะคลอดเมนูใหม่นะเจ้าค่ะ เห็นเอฟซีทักมาหลายซั่นเด้ ถามมาหลาย โอ้ บ่แม่นเอฟซีซั่นดอก ลูกค้าหน้าร้านถามหลาย สาวมะปรางมีกุ้งอบวุ้นเส้นบ่ โอ้ย สมัยตะกี้มันก็มีล่ะพี่น้องจ๋า แต่ว่าช่วงหลังๆ สาวมะปรางเฮ็ดครัว มันก็เป็นสียากๆ เนาะ ออเดอร์มันหลายก็เลยตัดออกไป แต่ตอนนี้สาวมะปรางเอากลับมาเข้าอยู่ในเมนูครัวมะปรางแล้วนะเจ้าค่ะ กุ้งอบวุ้นเส้น ถามหาหลาย สาวมะปรางก็สิจัดให้ นับตั้งแต่วันนี้ไปครัวมะปรางกลับมาขายแล้วนะเจ้าค่ะ สาวมะปรางก็จะเอาหมูสามชั้น เอาขิงใส่ส่วนตัว ฮองพื้น เอาวุ้นเส้นใส่ เอากุ้งใส่ สี่ตัวเป้งๆ กันเลยเจ้าค่ะ กุ้งกับกุ้งเบอร์ใหญ่เด้อพี่น้องจ๋า เสร็จแล้วสาวมะปรางก็จะมาสาวเส้นส่วนตัว สาวเส้นสาวไส้ โอ้ บ่แม่น เว้าหลงหน้าหลงหลังเนาะสาวมะปรางจ๋า สาวอันตารางมันขึ้นมา แล้วก็เอาทั้งเทิงมันลงไป เส้นมันจะได้สุกเสมอกัน แล้วก็จะได้ดูดน้ำซอสสูตรพี่บอกครัวมะปรางเหมือนเดิมเลยเจ้าค่ะ รับเฉพาะครัวมะปราง สาวเส้นอีกจักรอบสองรอบ สาวมะปรางก็สิเปิดผ้าอบ พบอะไรล่ะคะ พบกุ้งอบวุ้นเส้นเจ้าค่ะ ก็จะใส่ต้นหอมกับขึ้นฉ่าย แล้วก็พริกชี้ฟ้าแต่งสีนิดหน่อย สาดเหล้าจีนลงไปจักสองปืดสามปืด ให้ได้มีกลิ่นหอมไปสามบ้านแปดบ้าน โอ้ย เป็นยังไงเจ้าคะ เมนูนี้ให้ครัวมะปรางกี่คะแนนเจ้าคะ เพื่อนๆ เอฟซี คุณลูกค้าค่ะ สาวมะปรางก็สิงัดกุ้งขึ้นมาไว้ตังเทิง แต่งหน้าแต่งตาเขาจักหน่อยก่อนสิเอาไปเสิร์ฟซั่นเด้จ้า แต่ว่ามื้อนี้สิพากันเฮ็ดกินลองเบิ่งซั่นเด้ บ่ได้เฮ็ดเป็นปีแล้ว คิดว่าเอารื้อฟื้นวิชาเบิ่งกันนะเจ้าค่ะ เอาซิมเบิ่งดู ยายดอกไม้ ครัวดอกไม้จ๋า เป็นจังได๋จ้า คุณพี่ แซ่บบ่แซ่บก็บอกแหน่เด้อ โอ้ย แซ่บแฮงแล้วว่าจ้า จ้า